প্রক্রিয়াহান আছে, ঔহান আরম্ভ করিয়া তরাক করে কমিটি ফরমেশন করানির কাম। নাইলে তে সময়হান দিলে বুলিয়া বারে বারে ঔহানলো ইয়ে করতাম। বারে বারে রিকোয়েস্ট দিয়া বারে ইতার আমি কিতা করব? গিরিগিথানি, মহাসভার কমিটি পুনর্গঠন, সাহিত্য পরিষদর কমিটি পুনর্গঠন, বারো সংস্কৃতি পরিষদর পুনর্গঠন হাব্বিয়ে বেকরানি বুলতারা গিরিগিথানি। আচ্ছা, হাউসগই যে আমার তারাও আমি ইয়া করি এবং উনি আমার বিষয়টা খানি তরাক করে। নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা আসাম রাজ্যিক কমিটির 74তম অধিবেশন ভগবান শ্রী শ্রী জগন্নাথ জিউ সেবাশ্রম, বালাগড়, শিলচর 7, কাছাড় আসাম, তারিখ 2 বারো 3 2022। বাছানর মানপত্র। শ্রীমতী মণিকা সিংহ, বিশিষ্ট মডেলিং শিল্পী, গৌহাটি, আসাম। ডাঙরিয়া গিথানক, আমার বানা নুংশি বারো শুভাশিস লদিবাং গিথানক সৌন্দর্য প্রতিযোগিতার মা রাজ্য, জাতীয় বারো আন্তর্জাতিক পর্যায়র সফল বিজয়ী প্রতিযোগী আগো। আমার কুত্তিরাং সনাতনী মূল্যবোধর সমাজর বেয়পা আগই চূড়ান্ত আধুনিকতার প্রতিস্পর্ধার মা বিজয়ী অইয়া আন্তর্জাতিক পর্যায়ে নিজর প্রতিভার প্রমাণ দিয়া পারানি এহানরে বাখান করিল মাহি কম অর বুলিয়া নিংকরিয়া। সমাজর আহের প্রজন্মর শৌয়ে গিথানকে দেহুইলে পথেগর নিঙালে উদ্বুদ্ধ অইয়া তানুও আকদিন বিশ্ববিজয়ী অনার হপন দেখতাই এহান সৈনে। 2017 সালে মিসেস আসাম ডিভা পপুলার প্রতিযোগিতার শিরোপা অর্জনেত্ত অকরিয়া Mrs international global শিরোপা 2017, Mrs international global energetic শিরোপা 2018, Mrs international world ambassador শিরোপা 2018, নারী শক্তি ন্যাশনাল শিরোপা 2020, ইন্ডিয়ান আইকন পুরস্কার 2020, আসাম book of records পুরস্কার 2021, সমাজ গৌরব পুরস্কার 2021 ইত্যাদি পুরস্কারে ভূষিত গিথানকর নান্দনিক কার্যকলাপ বারো গিথানকর অসীম প্রতিভারে হৃদি পূজা থাকাত্ত স্বীকৃতি জানাইয়া আজি এর স্মরণীয় 14তম রাজ্য অধিবেশনর ঐতিহাসিক ফেলতাম এহানাত গিথানকর আতে বাখানর মানপত্র এহান দেনা পারিয়া নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা আসাম রাজ্য কমিটিয়ে নিজরে গৌরবান্বিত নিংকরের। গিথানক সুস্বাস্থ্যর অধিকারিণী বারো দীর্ঘজীবী অইয়া নিজর বারো সমাজর নাঙহান আরাকৌ উচ থাকে বিশ্ব দরবারর চুটিগত ফৌ করে দেগা এহান কামনা করিয়া প্রভুরাং প্রার্থনা করিয়া। জয় বিষ্ণু, জয় মা বিষ্ণুপ্রিয়া মণিপুরী। নীলমণি সিংহ সাধারণ সম্পাদক, মহাসভা রাজ্যিক কমিটি, রাজেন্দ্র কুমার সিংহ সভাপতি, মহাসভা রাজ্যিক কমিটি, বিশ্বজিৎ সিংহ সাধারণ সম্পাদক, অভ্যর্থনা কমিটি, মহাসভা, ডালিম কুমার সিংহ সভাপতি, অভ্যর্থনা মহাসভা। মানপত্রহান। মানপত্রহান বৃন্দাবনে দিতে হবে। পয়লা ইয়ে, পুতলা দে। মানপত্রহান আমার মণিকা সিংহ গিথানকর আতে তুলে ধরতই আমার রাজ্য কমিটির অন্যতম সাধারণ সম্পাদক বৃন্দাবন সিংহ গিরকে। ওই বাহে, কিন্তু মোরহান লবে নাই, আমার গাঙর সৌগ। গিরিগিথানি, অন্যায় অইতই, এতা পারা যেতা টাইটেল পাকরিয়া লইকরানি মি খানি হিন পেইলু, ইতা আহান দুহান লতা থাইব বুলতে। মোরতা খমিগো হুকিল মোরে পানি বুঝিও দেনা লাগতই। গিথানকর যেতা শিরোপা পিদিয়া গত কয়েক বছরর মাঝে তা আছে তা। হাতে আজি এ আমার গণক সৌগরাংত পুরি দিয়াক চুটি না হুনলে আমি নিয়াম পারা অন্যায় করতাঙাই। এহান কতপক্ষে বেয়াপা বহেছে তাইতে স্বীকার করতাঙাই করে মোর লগে। কিন্তু এ মাততাঙাই যে তেইরে এপেই মাঝে আমি হুনানি মনিতাঙাই আমার নেক্সট ইতরা জেনারেশনর সামনে যখন মনিকা গিথানক মাইক্রোর মাঝে। পয়লাই মি শ্রী শ্রী জগন্নাথ। সেবাশ্রম বাগাদর দৌরে মি হমা কাতকরুরি। 14তম ত্রিবার্ষিক আদিবাসী নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা আসাম রাজ্যিক কমিটির হাব্বি কর্মধারীরে নিয়ামপারা শুভেচ্ছা বারো কুলদেশী গিরিগিথানিরে মি হমা কাতকরুরি, বারো বেয়াপা বেইবুনিরে হাবিরে মোর বানা নুংশি। জবরহার অইলু মি আজি এপেই আয়া। মি নাও ভাবেছিলু, মানে হবা করে ফেলিসিটেশন মি জানেইতারাই, জবর হারৌ অসু। আর যেতা আজি এপেই কুলদেশী গিরিগিথানি, বারো আমার নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা, বারো আসাম রাজ্যিক কমিটির বিশেষ করে ডাঙরিয়া রাজেশ কুমার সিংহ দাদারে মি হমা কাতকরুরি। আশা করুরি আজিকার এরে অধিবেশনহান চাংখল অইয়া যাকগা, বারো প্রভুরাং মি প্রার্থনা হাবিরে জানাউরি, বারো হাবিরে বানা নুংশি। ধন্যবাদ। এ ইমাশৌ এগো, এ মাটির উজ থাকে কাছেগা। আকরুম শ্রীমতী রাধিকায় আঙকরলতা বাঁশি এগোরে। হে বাঁশিগো, দুনিয়াহান দিয়া হারপাইতা, কৃষ্ণপ্রিয়াতে রাধা মি। হানতে বাঁশিগো তোরতা এ মাটির গুণ এহান কুরাংত পেইলেতা, যে শ্যাম সুন্দরে ওঠগর মাঝে থইয়া বাঁশি এগো বাজারতা। হানতে উত্তরহান কিহান দিল? প্রথমে চিনুনে সুন্দর বাস ধারীরে। পয়লা চিনুতা হবা চেইতে নিয়ামপারা নুঙেই নুংশি বাস, বাহাজার আহানর মাঝে। পিছেদে কিহান করলা? ও বাহাজারি উত্তর করি, ইয়েগো, জিঙ্গলগো, ইমে করে তুক করলা, নির্মম করে তুক করিয়া খেই করলা। এ পিছেদে কিহান করলা? তনু কাটুয়া আয়া গাজারিত্ত মোরে ছেড়েয়া তুক করলা নাই, খেই করলা নাই। হ্যাঁ? গ্রন্থিন গ্রন্থিন চিনুয়া আয়া। হ্যাঁ? রৈদহানর মাঝে হুকেইলা, হুকেইল মাহি হুকেইলা, এর পিছেদে লুয়াগো, রাঙাগো করে জ্বলিয়া, পিছেদে গ্রন্থিন গ্রন্থিন চিনুয়া আয়া। একেবারে কান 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 করলা। হ্যাঁ? হানতে তেই কারণ নিজ অধর পর ক্ষত শ্যামা। ঔহানলো কবি শ্যাম সুন্দরে মোরে বানা পেয়া তার অধরগর মাঝে, তার ওঠগির মাঝে কবিতা। হানতে জীবনে এমাটিক সাধনা করে গেছেগা, যে সাধনা করতে কইনা কইঠেক, থেইনা থেইনি কততা বাধাইব, কম্পিটিশনর দুঃখা, এতা হাবি লালইয়া, এতা হাবি বেড়াবেড়ি লালইয়া, অভীপ্সিত ফাম অনা দিয়া বুবসেগা, গিথানকরে আমি সমাজর তরফেত্ত, মহাসভার তরফেত্ত অসংখ্য ধন্যবাদ জানিয়ার এবং আয়ুষ্মতী অইয়া তেই থাক।